హాయ్ హలో ఫ్రెండ్స్, నమస్తే. వెల్కమ్ టు మై ఛానల్ #సింధు. చిన్నపిల్లలకి జలుబు దగ్గు వస్తే ఏం చేయాలి? వాళ్ళకి ఎటువంటి కేర్ తీసుకోవాలి? హోమ్ రెమెడీస్ ఏంటి? ఇవన్నీ డిస్కస్ చేయడానికే ఈరోజు వీడియో మీకోసం. పుట్టిన పిల్లల నుండి 6 నెలల వయసు వచ్చేంత వరకు తల్లిపాలు ఇవ్వడం పిల్లలకే కాదు, తల్లికి కూడా చాలా మంచిది. మీరు కనుక ఫీడింగ్ ఇస్తున్నట్లయితే పిల్లలకి జలుబు దగ్గు ఉన్నా లేదా మీకు జలుబు దగ్గు వచ్చినట్లయితే ఫీడింగ్ ని మాత్రం అస్సలు ఆపకూడదు. జ్వరం ఉన్నా కానీ తల్లిపాలు మాత్రం అస్సలు ఆపకూడదు. పాలిచ్చే తల్లులు చల్లగా ఉన్నవి తినడం, తాగడం లాంటివి చేయకూడదు. లైక్ కూల్ డ్రింక్స్, కూల్ వాటర్, ఐస్ క్రీమ్స్ లాంటివన్నమాట. ముఖ్యంగా పిల్లలకి జలుబు దగ్గు ఉన్నప్పుడు అసలు వాటిని దగ్గరికే రానివ్వకూడదు. క్లైమేటిక్ కండిషన్స్ ని బట్టి పిల్లల డ్రెస్సింగ్ ఆధారపడి ఉంటుంది. మీ క్లైమేట్ కనుక కూల్ గా ఉంటే జలుబు చేసినప్పుడు పిల్లలకి డ్రెస్సింగ్ విషయంలో చాలా కేర్ తీసుకోవాలి. మీ క్లైమేట్ కనుక చల్లగా ఉంటే బేబీస్ కి బట్టలు వేసేటప్పుడు అవి పిల్లలకు వెచ్చగా ఉండేలాగా చూసుకోవాలి. అలాగే హ్యాండ్స్ ఇంకా లెగ్స్ పూర్తిగా కవర్ అయ్యేలాగా చూసుకోవాలి. అలానే పిల్లల చెవులు కవర్ అయ్యేలాగా పైనుంచి ఒక క్యాప్ ని నెక్ వరకు వేసి ముడి వేసుకోవాలి, లేదా ఒక కాటన్ అయినా చెవులో పెట్టచ్చు. సో దానివల్ల ఏమవుతుందంటే గాలి లోపలికి చొరబడకుండా ఉంటుంది. అలానే వాళ్ళ కాళ్ళకి కూడా సాక్స్ ని వేయాలన్నమాట. దానివల్ల వాళ్ళు చాలా వెచ్చగా ఫీల్ అవుతారు. విక్స్ బేబీ రబ్ మనందరికీ తెలిసిందే. ఆ విక్స్ బేబీ రబ్ ని పిల్లల ఛాతీకి, వెన్నుకి, అలానే 2 అరికాళ్ళల్లో కూడా అప్లై చేస్తూ ఉండాలి. ఈ విక్స్ బేబీ రబ్ ని ఆరారగా అప్లై చేస్తూ ఉంటే వాళ్ళు కొంత ఉపశమనంగా ఫీల్ అవుతారు. అరికాళ్ళల్లో విక్స్ బేబీ రబ్ ని రాసి వాళ్ళ కాళ్ళకి సాక్స్ ని తొడగాలి. అలానే ఉదయం సాయంత్రం ఆయిల్ ని కొంచెం వేడి చేసి గోరువెచ్చని నూనెని బాడీ మొత్తం మసాజ్ చేస్తే వాళ్ళు చాలా హాయిగా ఫీల్ అవుతారు. జలుబు దగ్గు కారణంగా వచ్చే నొప్పులు కూడా పోతాయి. అలానే మసాజ్ చేసిన తర్వాత వాళ్ళకి గోరువెచ్చని నీటితో స్నానం చేయాలి. గోరువెచ్చని అంటే పిల్లలు పట్టేంత వేడి నీళ్లతో వాళ్ళకి స్నానం చేయించాలి. స్నానం చేసిన తర్వాత తప్పనిసరిగా 6 నెలల లోపు పిల్లలకి తప్పనిసరిగా సాంబ్రాణి వేయాలి. ఇలా వేస్తే సాంబ్రాణి నుంచి వచ్చే వెచ్చదనం ఏదైతే ఉందో చేతులతో అద్ది పిల్లల ఛాతీకి, వెన్నుకి, అలాగే అరికాళ్లలో కూడా ఆ సాంబ్రాణి పొగని పట్టించాలన్నమాట. ఇలా చేస్తే జలుబు దగ్గు నుండి త్వరగా ఉపశమనం పొందొచ్చు. ఒకవేళ మీ పిల్లలకు జలుబు ఎక్కువగా ఉండి సాయంత్రం స్నానాన్ని స్కిప్ చేసేటైతే కనుక అలాంటప్పుడు ఒక క్లీన్ టవల్ తీసుకుని దాన్ని గోరువెచ్చని నీటిలో ముంచి ఆ తడితో ఒళ్ళంతా క్లీన్ చేయాలి. ఆ తర్వాత సాంబ్రాణిని పెట్టచ్చు. ఒక స్పూన్ పసుపు తీసుకుని అందులో తల్లిపాలు కలిపి దాన్ని ముద్దగా పేస్ట్ లాగా చేయాలి. ఆ పసుపు ముద్దని పిల్లల మాడు పైన పెడితే జలుబు త్వరగా లాగేస్తుంది. 6 నెలలు దాటిన పిల్లలకైతే కాచి చల్లార్చిన నీటినే వాడాలి. వాళ్ళకి మధ్య మధ్యలో ఒక స్పూన్ గోరువెచ్చని నీళ్ళని తాగిస్తూ ఉండాలి. గోరువెచ్చని నీటిని తాగించడం వల్ల లోపలున్న కఫం కరుగుతుంది. అలానే వాళ్ళకి కడుపులో ఇబ్బందిగా ఉన్న మోషన్ సరిగా ఫ్రీ అవ్వకపోయినా కానీ ఈ గోరువెచ్చని నీటిని ఒక స్పూన్ తాగించడం వల్ల వాళ్ళకి ఫ్రీ మోషన్ అవుతుంది. పొట్టకు కూడా హాయిగా ఉంటుంది. ఇక ఫ్రూట్స్ విషయానికి వస్తే జలుబు చేసినప్పుడు అరటి పండు మాత్రం అస్సలు పెట్టద్దు. ఎందుకంటే ఇది కఫాన్ని పెంచుతుంది. ఎటువంటి వయసు వారికైనా 6 దాటాక ఫ్రూట్స్ ని అస్సలు పెట్టకండి. 6 నెలలు దాటిన పిల్లలకైతే అన్నం లేదా రవ్వ పెడుతుంటాం కదా, సో వేడి వేడి అన్నం లేదా రవ్వలో చారు పెడితే వాళ్ళకి ఫ్రీగా డైజెషన్ అవుతుంది. చారు వల్ల జలుబు లాగేస్తుంది. మీరు కనుక పిల్లలకి పెరుగు పెడుతున్నట్లయితే కనుక మధ్యాహ్నం టైంలోనే 12-1 గంట ఆ టైంలోనే వాళ్ళకి భోజనం తినిపించేటప్పుడు పెరుగుని పెట్టండి. అంతేకాని సాయంత్రం 6 దాటాక పెరుగు కానీ మజ్జిగ కానీ వాళ్ళకి పెట్టద్దు, పట్టించద్దు. అలానే ఫ్రిడ్జ్ లో ఉండే ఏ వస్తువు కూడా పిల్లలకి పెట్టద్దు. అప్పుడే వేడిగా వండిన పదార్థాలు మాత్రమే పిల్లలకి పెట్టాలి. అలానే సాఫ్ట్ గా డైజెస్ట్ అయ్యే ఫుడ్ మాత్రమే వాళ్ళకి పెట్టాలి. ఎందుకంటే జలుబు నుంచి దగ్గు నుండి జ్వరం ఇలా అన్ని వస్తాయి కాబట్టి వాళ్ళకి ముందు నుండే కేర్ తీసుకోవడం చాలా అవసరం. 6 నెలలు దాటిన తర్వాత కూడా మీ పిల్లలకి మీరు ఫీడింగ్ ఇస్తున్నట్లయితే మీరు కూడా డైట్ మెయింటైన్ చేయాల్సి ఉంటుంది. పైన చెప్పిన విధంగా కూల్ గా ఉన్నవి తినడం, తాగడం లాంటివి చేయకూడదు. గోరువెచ్చని కొబ్బరి నూనెలో కర్పూరం వేసి పిల్లల ఛాతీకి, వెన్నుకి, అలాగే అరికాళ్ళల్లో కూడా మర్దనా చేస్తే వాళ్ళు చాలా రిలీఫ్ ని పొందుతారు.
కర్పూరం నుండి వచ్చే స్ట్రాంగ్ ఫ్లేవర్ ఏదైతే ఉందో అది పీల్చడం వల్ల పిల్లలకి బ్రీత్ ఈజ్ అవుతుంది. వాముని దోరగా వేయించి దాన్ని పొడి చేసి అందులో సరిపడా ఉప్పును కలిపి దాన్ని వేడి అన్నంలో పిల్లలకు తినిపిస్తే వాళ్ళకి జలుబు త్వరగా లాగేస్తుంది. ఒకవేళ మీ పిల్లలు కనుక వాము ఫ్లేవర్ ఇష్టపడకపోతే దాన్ని పెరుగన్నంలో కలిపి పెట్టచ్చు. రాత్రి పడుకునే ముందు పిల్లలకి పాలల్లో చిటికెడు పసుపు వేసి తాగిస్తే వాళ్ళకి హాయిగా నిద్ర పడుతుంది, జలుబు కూడా త్వరగా లాగేస్తుంది. ఇక 1 year దాటిన పిల్లలకైతే రెగ్యులర్ గా నెయిల్స్ ని కట్ చేస్తూ ఉండాలి. ఎందుకంటే దాంట్లో ఉండే బ్యాక్టీరియా లోపలికి వెళ్ళిపోయి అది కూడా ఒక కారణం అవుతుంది. మీ ఇంట్లో కనుక 2 లేదా 3 పిల్లలు ఉంటే ఒకరికి జలుబు వస్తే మిగతా వాళ్ళ నుండి దూరంగా ఉంచాలి. ఎందుకంటే వీళ్ళ నుండి వాళ్ళకి త్వరగా జలుబు దగ్గు సోకే అవకాశం ఎక్కువగా ఉంటుంది. పిల్లలకు జలుబు చేసినప్పుడు వాళ్ళు బొమ్మలతో ఆడుకుంటుంటే వాళ్ళు ఒకవేళ ఆ బొమ్మల మీద తుమ్మినా దగ్గినా ఆ వైరస్ అనేది దాని మీద పడుతుంది. అది 20 నుంచి 30 సెకండ్ల వరకు బ్రతికే ఉంటుంది. అలాంటి టైంలో ఆ బొమ్మని వేరే పిల్లలు కనుక వాడుకుంటుంటే అది వాళ్ళకు కూడా స్ప్రెడ్ అయ్యే అవకాశం ఉంది. కాబట్టి బొమ్మల విషయంలో కొంచెం జాగ్రత్త తీసుకోవాలి. పిల్లల ముక్కు అనేది చాలా సెన్సిటివ్ గా ఉంటుంది. జలుబు చేస్తే ఇంకా చెప్పనక్కర్లేదు. సో అటువంటప్పుడు వాళ్ళ ముక్కు కారుతున్నట్లయితే కనుక కర్చీఫ్ తో జాగ్రత్తగా కారినంత వరకే ఇలా తుడవాలి. అంతేకాని బలవంతంగా గట్టిగా మాత్రం స్నీజ్ చేయొద్దు, దయచేసి చేయొద్దు. పిల్లలకి యూజ్ చేసే క్లాత్ ఏదైతే ఉందో అది కూడా ఒకరికి మాత్రమే యూజ్ చేయాలి. ఒకరికి వాడింది ఇంకొకరికి అస్సలు వాడకూడదు. అలాగే వాడిన క్లాత్ ఏదైతే సాఫ్ట్ నాప్కిన్ కానీ ఏదైతే కాటన్ టవల్ కానీ ఏదైతే యూజ్ చేస్తున్నారో దాన్ని 1 రోజు కన్నా ఎక్కువ వాడకూడదు. దాన్ని డెటాల్ వాటర్ తో వాష్ చేయాలి. 1 year దాటిన పిల్లలకైతే తరచుగా రోజులో కొంచెం ఎక్కువ సార్లు గానే గోరువెచ్చని నీటిని అంటే వాళ్ళు పట్టగలిగే వేడి నీళ్ళని తాగిస్తూ ఉండాలి. అది వాళ్ళకి చాలా మంచిది. పిల్లలకి తరచుగా సెలైన్ నాజిల్ స్ప్రే అనేది ఖచ్చితంగా యూజ్ చేస్తూ ఉండాలి రెగ్యులర్ గా. జలుబు కనుక ఎక్కువగా ఉన్నట్లయితే దీన్ని రోజులో ఒక 5-6 సార్లు వేసినా కానీ పర్లేదు. ఇది డాక్టర్ ప్రిస్క్రైబ్డ్ నాజిల్ స్ప్రే. దీన్ని 1 to 12 years లోపు పిల్లలకి యూజ్ చేయొచ్చు. దీన్ని మాత్రమే యూజ్ చేయాలి. 1 to 12 years లోపు పిల్లలకి ఆట్రివిన్ అనే నాజిల్ స్ప్రే మాత్రం అసలు యూజ్ చేయకండి. 12 years కన్నా ఎబో ఉన్న వాళ్ళకి ఆ నాజిల్ స్ప్రే యూజ్ చేయాలి. 12 years బిలో ఉన్న వాళ్ళకి ఈ నాజిల్ స్ప్రే యూజ్ చేయాలి. ఇది డాక్టర్ ప్రిస్క్రైబ్డ్ నాజిల్ స్ప్రే. జలుబు తీవ్రతను బట్టి ఇది ఎన్నిసార్లు యూజ్ చేసినా పర్లేదు, కానీ మీ డాక్టర్ని అడిగి మాత్రమే ఇది యూజ్ చేయండి. వామాకులు, తమలపాకులు, తులసాకులు, లవంగం, కొంచెం పసుపు ఇవన్నీ ఒక గిన్నెలో వేసి ఒక గ్లాసుడు నీళ్లు పోసి దాన్ని బాగా మరిగించి వాటిని కషాయంలాగా తయారు చేసి గోరువెచ్చగా అయిన తర్వాత అందులో 1 స్పూన్ తేనెను కలిపి 1 year దాటిన పిల్లలకి ఒక చిన్న టీ గ్లాస్ ని పట్టించవచ్చు. ఈ కషాయాన్ని డీటెయిల్డ్ గా ఎలా తయారు చేయాలి అనేది నేను ఒక వీడియోలో పోస్ట్ చేశాను. నా వీడియోస్ లో చూస్తే అది మీకు తెలుస్తుంది. కింద డిస్క్రిప్షన్ బాక్స్ లో ఆ లింక్ ని కూడా మీకు ప్రొవైడ్ చేస్తాను. ఆ లింక్ చూసి ఈ కషాయాన్ని మీరు తయారు చేసి పిల్లలకి పట్టించవచ్చు. ఈ కషాయం అనేది పిల్లలకే కాదు పెద్దవాళ్ళు కూడా తాగొచ్చు. కషాయాన్ని రోజుకి ఒకసారి చొప్పున 2 రోజులు లేదా 3 రోజులు పట్టిస్తే పిల్లలకి ఎటువంటి జలుబు దగ్గు ఉన్నా మాయమైపోతుంది. అలాగే కడుపులో ఏదైనా ఇబ్బంది ఉన్నా కానీ చాలా ఫ్రీ అయిపోతారు. 1 year దాటిన పిల్లలకైతే పాలల్లో పసుపు వేసి అలాగే 1 లేదా 2 మిరప గింజలు వేసి కూడా పాలను పట్టించవచ్చు. పిల్లలకి ఆవిరి పట్టించేటప్పుడు మనం పెద్దవాళ్ళు పట్టినట్టు ఆవిరి పట్టించకూడదు. ఎందుకంటే వాళ్ళ లంగ్స్ అనేవి చాలా సున్నితంగా ఉంటాయి. అంత వేడిని వాళ్ళు పట్టలేరు. కాబట్టి ఎక్కడైతే వేడి గిన్నెలో నీళ్లు కాల్చి పక్కన పెడతామో ఆ వేడి పరిసరాల్లో కూడా కొద్దిగా ఉంటుంది. కాబట్టి గిన్నెకి కొంచెం దూరంగా పిల్లల్ని ఉంచి ఆ వేడి వాళ్ళకి తగిలేట్టుగా చూస్తే కనుక చాలు. ఆ వేడి తగిలిన పిల్లలకి చాలు. ఆ వేడికి లోపల ఉన్న కఫం కరిగి బయటికి వచ్చేస్తుంది. పిల్లల గురించి కేర్ తీసుకునేటప్పుడు మన రోల్ చాలా ఇంపార్టెంట్. మనం తరచుగా హ్యాండ్స్ ని వాష్ చేసుకుని వెళ్ళాలి. ఎందుకంటే మన నుండి వచ్చే బ్యాక్టీరియా వాళ్ళ దరి చేరకుండా ఉంటుంది. అన్నిటికన్నా ముఖ్యమైన విషయం ఏంటంటే పిల్లలకు ఏదైనా వచ్చినప్పుడు తల్లి భయపడకూడదు, కంగారు పడకూడదు, జాగ్రత్త పడాలి. ముందుగానే మనం భయపడినా కంగారు పడినా ఏది వర్కౌట్ కాదు. ఇప్పుడు ఈ వీడియోలో చెప్పిన టిప్స్ అన్ని నా సొంత అనుభవాలు. అలానే ఇంట్లో పెద్దవాళ్ళని అడిగి తెలుసుకున్న విషయాల్ని మీతో షేర్ చేసుకున్నాను. అన్నిటికన్నా ముఖ్యమైన విషయం ఏంటంటే మీ పిల్లలకి జలుబు దగ్గు 3 లేదా 4 రోజుల కన్నా ఎక్కువ ఉంటే నేను చెప్పిన హోమ్ రెమెడీస్ కానీ ఎటువంటి ఇంటి చిట్కాలు కానీ పనిచేయవు. దయచేసి వాళ్ళని డాక్టర్ దగ్గరికి తీసుకెళ్లి వాళ్ళు ఇచ్చే మెడిసిన్ ని వాడి వాళ్ళు చెప్పిన విధంగా చేస్తేనే మీ పిల్లలకి త్వరగా క్యూర్ అవుతుంది. సో ఫ్రెండ్స్,
పిల్లల గురించి నేను చేసిన ఈ వీడియో మీకు నచ్చితే లైక్ చేసి అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇంకా నా ఛానల్ను సబ్స్క్రైబ్ చేసి కింద ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.